అందరికీ వందనాలు. ఇదే మన సురభి 70mm. తాజ్‌మహల్ లెక్క సురభి 70mm కూడా ప్యార్ మొహబ్బత్ అంటే ప్రేమకి గుర్తు. ఈ కథ ఏందో, ఈ కథల మనుషులెవరో ఇప్పుడు చూద్దాం. ఎంగేజ్మెంట్ అయినా ఎంటర్టైన్మెంట్ అయినా ఈవెంట్ ఏదైనా సరే రఫ్ పడించే ఈవెంట్ మేనేజర్ మీ అభిలాష. నాకు పైసలు కావాలి. నీతో చదువుకున్న వాళ్ళందరూ ఫారెన్ లో ఉద్యోగం చేస్తాను. సిగ్గుశరం ఉండాలిరా పైసలు అడగనీకి. నీకు ఏం పని చేయకుండా ఆకలి ఎలా అవుతుందిరా? నాన్న పని చేసేటోనికి ఆకలి కావాలంటే ఈ దేశంలో సగం బియ్యం పురుగులు పట్టిపోతాయి. ఇంకేమైనా ఉన్నాయా పూజలు? ఉన్నాయి. నువ్వు చేస్తావా? ఆ పిల్లని వేసుకుని ఊరంతా తిరుగుతున్నావంట. గాల్లాడా మనమేడా? అందరం ఈడనే నాన్న. దరసాన్ని చూసిందే చిన్న నవ్వు నవ్విందే, దరసాన్ని చూసిందే చిన్న నవ్వు నవ్విందే. వాట్ ఆర్ యు టాకింగ్ టు మీ? ఇంగ్లీష్ దాన్ని బొందలగడ్డకు పెట్ట. రాజకీయంలోకి ఎందుకు వద్దాం అనుకుంటున్నావు? ప్రజాసేవ చేయనికి. ఈ ఒక్క మాటతోనే 70 ఏళ్ల సంధి జనాల్ని అవలాగాలం చేస్తూనే ఉన్నాం. సురభిని నాకు అమ్మమంటున్నా. అమ్మ నీకు అది ఆస్తి కాదు సార్, నాకున్న అనుబంధం. నేను ఈ ఛాలెంజ్ కి ఒప్పుకుంటున్నా. కాకా ఛాలెంజ్ చేసే వయసు అనేది మీ అందరికీ సురభి అంటే సినిమా థియేటర్ మాత్రమే కాదు, నాకు ప్రాణం. మరి ఛాలెంజ్ దేనికి? ఇట్స్ ఎ గేమ్. సమ్మక్క తల్లి సారక్క తల్లి మీద ఒట్టేసి చెప్తున్నా, మంచిర్యాల సెంటర్ లో ఒక్కొక్కడి గుట్టలు కూడా తీసుకొడతా. పాండవుల్ని టార్గెట్ చేసిన కౌరవులు పాండవుల వెనకుండి నడిపించిన కృష్ణుడిని టార్గెట్ చేస్తుంటే కురుక్షేత్ర యుద్ధం గెలిచేవాళ్లేమో. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. ప్లీజ్ సబ్స్క్రైబ్ టు మధుర ఆడియో. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.